কিতা অইলো? খবর দিয়া আনিয়া দেখি তুমি কুনতা কও না। ই দন্দরি উবাই থাকলা কেনে? কুনতা কওয়ার অইলে কও আমারে। দেখো, 2টা বছর থাকি আমি তুমার পিছে পিছে আটরাম। তুমি অয় কইরায় না। ইবায় আমার পরিবার থাকি আমারে চাপ দের বিয়া করার লাগি। এরপরে আমার বয়সও বাড়ি যায়। একবারটা দয়া করি অয় কইলাও, আমি আসলে তুমার ছাড়া আর কেউরে বিয়া করতাম পারতাম না। এরে হুনো, ভালা অইবো, তুমি বিয়া করিলাও। ইলা আজাইরা সময় নষ্ট করিও না আমার লাগি। আয়না, কিতা কইলায় তুমি? আমি বিয়া করিলতাম? আমি যুদি বিয়া করতাম চাইতাম, আমি আগেউ বিয়া করিলাম অনে। আচ্ছা, আমি একটা জিনিস বুঝি না, তুমি বারবার খালি আমারে খালি না করো, না করো। আচ্ছা, একটা জিনিস আমারে ভাঙ্গিয়া কও চাই, আমি কুন দিকে অযোগ্য আমারে কও চাই? তুমি কুনু দিক দিয়া অযোগ্য নায়। সমস্যা অইলো গিয়া, আমার অয় বা না, কেউর কুনতা যায় আয় না। আমার সব দায় দায়িত্ব অইলো গিয়া আমার ভাইর উপরে। ইতা অবশ্যই, প্রতিটা ফ্যামিলিরও কিন্তু ভাই বা বাবা, অভিভাবক যে আছইন, তান কাছে থাকে দায় দায়িত্ব। কিন্তু তুমার ভাইর কিতা উচিত নায় তুমারে প্রকৃত অর্থে যে ভালা পায়, তার কাছে সমঝাইয়া দেওয়া? দেখো, কে আমারে হাছা ভালা পায় আর কে আমারে মিছা ভালা পায়, ইখান আমার ভাইর গেছে গুরুত্বপূর্ণ নায়। আমার ভাইর গেছে গুরুত্বপূর্ণ অইলো গিয়া আমারে লন্ডনি জামাইর গেছে বিয়া দিয়া লন্ডন পাঠাইতা। যুদি লন্ডনি দামান নাও পাইন, দেশি আইএলটিএস কমপ্লিট করা ফুয়ার গেছে আমারে বিয়া দিবা। দরকার অয় আমার ভাইয়ে সব খরচ দিয়া দিবা, তারপরে আমারে লন্ডন পাঠাইতা আমার ভাইয়ে। আসলে তুমার ভাইর খুব চমৎকার সিদ্ধান্ত, প্রশংসা করা লাগে তুমার ভাইর এই সিদ্ধান্ত। আরেকটা বিষয় কিন্তু সত্য, যে বিষয়টা অইলো গিয়া তুমারে লন্ডন পাঠাইতা, অন্যদিকে দেখা যায় তুমারে একজন ভালা পায়। উচিত অকটাও যে তুমারে ভালা পায়, তুমি যার কাছে গিয়া সুখে থাকবায়, শান্তিতে থাকবায়, তার কাছে তুমার ভাইয়ে তুলিয়া দেওয়াটা অইলো গিয়া উচিত। ইটা গুরুত্বপূর্ণ, কারণ সংসার তুমি করবায়, তুমার ভাই সংসার করতো না। ইটা আমার দেখার বিষয় না। আমি ছোট থাকি বড় অইছি আমার ভাইর গেছে, আমার ভাইয়ে আমারে বড় করছইন। তাইন যেখান করইন, ইখানো তো আমার ভালার লাগি করবা। আমি মানছি, তুমার ভাই তুমারে বড় করছে, খাওয়াইছে, পিন্দাইছে, এতটুকু বড় করছে, ইটা মানছি আমি। কিন্তু সংসার কিন্তু তুমার ভাই করতো না, সংসার করবায় তুমি। তুমি যে জাগাত সুখী থাকবায় বা সুখী অইবায়, ই জাগাতই তো তুমার ভাই বিয়া দিতো, ঠিক না নি বিষয়টা? ইখান আমি পারতাম নায় ভাইর মুখর উপরেদি কইতাম। এরে এক কাম করো, তুমি ইলা আজাইরা সময় নষ্ট না করি আমার লাগি তুমি বিয়া করিলাও। প্লিজ, ইখানতা কইও না। তুমি একবারটা বুঝার চেষ্টা করো। তুমি তুমার ভাইরে গিয়া বুঝাইয়া কও, বুলে, "ভাইসাব, আমি পারতাম না ইটা, আমি একজনরে ভালা পাই।" কওয়ার বাদে দেখো কিতা অয়। তুমি তো আসলে কিচ্ছু কইরায় না, তুমি আমার লাগি কিচ্ছু কররায় না, তো তুমি আমারে মন থাকি ভালা পাও না আসলে। তুমি বুঝরায় না, আমি ইলা আমার ভাইরে কইতাম পারতাম নায়। তুমারে যেখান কইছি তুমি অখান করো, তুমি বিয়া করিলাও, ভালা থাকবায়। অকটাউ নি তুমার শেষ কথা? বদর ভাই, বউত চর্চিছি আমি। তুমি যে কইছলায়, আমি কুনুখান বাকি রাখছি না। তুকাইতে তুকাইতে শেষ পর্যন্ত আমি অউ এগু মানুষ পাইছি, তার মা বাপ আত্মীয় স্বজন বলতে কেউ নাই, হে শুধু একলা। বিএ পাস করা আছে, অউ তারে যুদি অখন তুমি আইএলটিএস দেওয়াইয়া আর তারে রেজাল্ট আইলিতে পারে, তুমার বইনরে তার লগে দিয়া পাঠাই দিলায়, শেষ নির্ভেজাল। মাই, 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 শুকুর ভাই, তুমি তো দেখা যায় একলাইন বেশি বুঝো। আমি তুমারে কইলাম, তুমি ধীরে ধীরে নিটানটা চর্চিয়া আইএলটিএস কমপ্লিট করা এগু দামান আইনা আমার গেছে দিতায়। খরচপাতি কুনু বিষয় না, আমি সব খরচ চালাইয়া নিমু। তুমি দেখা যায় তিতকিনা এক ফুয়ারে ধইরা লই আইলায়, তারে আমি অখন ইংলিশ কোর্সো ভর্তি করাইমু, ইংলিশ শিখাইমু, পরে আইএলটিএসও পরীক্ষা দেওয়ার লাগি তারে প্রস্তুতি নেওয়াইমু। হে পরীক্ষা দিবো, পাস করবো, তো গিয়া আমার বইনরে লইয়া লন্ডন যাইবো। বাক্কা লং একটা প্রসেসো ফালাইলা শুকুর ভাই। ইতা দামান আমার দরকার নাই, আমার আইএলটিএস কমপ্লিট করা দামান দরকার। যততা কও না রে বা বদর ভাই, তুমি যেলা কইবায় হকল লাখান ইলা মিলাই যাইতো নায়। অউ তার মা বাপ নাই, হে একলা আছে, নির্ভেজালি আছে, কুনু ভেজাল নাই। অউ তার গেছে দিলে আমি মনে কররাম ভালা অইবো, কারণ তার টান টেস্টটা নাই। যাও রুজি করবো তুমার বইনরে লইয়া, তার মা বাপ না মানে অউ দিতো কারে? অউ সব তো এমানত তো অইতে পারে, হকলতা তুমার অউ ঘরে দিয়া আইবো। তে আর ইনো দিলে অসুবিধাটা কিতা? তুমি বুঝো না কেনে? এর বাদে অইলো গি, ই দামানরে তুমি যেখান কইবায় অখান হুনবো। না রে বা শুকুর ভাই, তে তো দেখা যায় দামান্দর ব্যক্তিত্ব নাই। ইলান দামান্দর গেছে আমার বইন আমি বিয়া দিতাম নায়। দামান গরিব অউক, মা বাপ থাকউক না, এতিম অউক, অনাথ অউক, কুনু সমস্যা নাই, কিন্তু ব্যক্তিত্ববান অইতে অইবো। একজন ব্যক্তিত্ববান পুরুষর গেছে আমার বইন বিয়া দিমু। ব্যক্তিত্বহীন মানুষর গেছে আমার বইন বিয়া দিয়া আনাকামে বইনরে ই লানতর মাঝে ফালাইবার কুনু দরকারও পড়ে না। এক কাম করো শুকুর ভাই, বেজার অইও না, চাটা তো হকলতা খাইলিছো, ই দামান আমার অইতো নায়, তুমি দামানরে লইয়া যাওগি। দেখো রে বা, ভালা দামান গুতা লইয়া আইছি আমি। না রে বা, আমার আর দেখার দরকার নাই, আমি যা দেখার দেখছি, ঠিক আছে? আপনার দেখা অই গেছে, কিন্তু আমি যেলাখান চাহিদা করছি, ই অনুযায়ী ই দামান না, কিতা কও তুমি? তুমি যেলা চাইলে যে হকলবায় ইলা মিলাই লিতায় পারবায়, হকলবায় অইতো নায় তো, একলাখান না, একলাখান না, একবায় কম থাকবো। আচ্ছা, যেখানো কম মনে অইতো না, যেখানো মনে অইবো না আমার যোগ্য, আমার বইনরে বিয়া দিয়া আমি শান্তি পাইমু, অনো বিয়া দিতাম। এর মাঝে শুকুর ভাই, তুমি কেনে বুঝো না? আমার বংশর মাঝে কেউ লন্ডনি নাই, আমি নিজেও লন্ডন যাইতাম পারছি না। অতার লাগি আমি এখান স্বপ্ন মাত্র দেখছি, আমার বইন গুতারে যে সাল্লাহ আমি লন্ডন পাঠাই। তো স্বপন পূরণ অই যার, অত পরীক্ষা লইলে তো স্বপন পূরণ, খালি পয়েন্টটা লইয়া আইতো। ই বেচারারে তো পয়লা থাকি শুরু করা লাগবো, আমি তো পয়লা থাকি শুরু করাত নাই। আমার কথা অইছে যে দামান্দে আইএলটিএস পরীক্ষা দিয়া পাস করি লিছে, 4 পয়েন্টর উপরে পাইলিছে, আমার অউ দামান দরকার। পয়লা তাই শুরু করলে তুমার মাধ্যমে করলো, তুমি এটা বুঝ পাইলায়, আমার মাধ্যমে তাই করে। ব্যক্তিত্ব নাই বুঝিলা, আমি অকলতা রেডি উডি কইরা আমার বইনরে বিয়া দিমু। ইতা সুখ অইতো না আমার বইনর, শুক্র ভাই। তা আমার বাক্কা খরচ অই গেল তো। আচ্ছা, ইতা পাইমু নে, পরে পয়সা দিমু নে, বালা এখন দামান। পাইতা গিলা, আমি তো তুকাইতে তুকাইতে অউ শেষ পর্যন্ত অনো গিয়া লইয়া আইলাম। ও তুমিও কইরা ইনো অইতো না। এ বাক্কা আটার উঠিত তো বাক্কা খরচ লাগে। পাইমু নে, ওবা যাবা, ওবা আবার গাড়ি ভাড়া। বুঝতা পারলাম, তুমরা গোটা অকলতার বাক্কা খরচ আছে। আমি পাইমু নে। তুমি বালা দেখি এখন দামান আমার লাগি জোগাড় করো। আমি পাইমু নে, সমস্যা নাই, অখন তুমি যাও তাইন তুলিয়া। ভাই, বেজার অইও না। পরে যদি অইন্য বায়দি কুনু বালা কইন্যা পাই, আমি তুমার লাগি দেখমু নে। লেখাপড়া বিএ পাস নি? BA pass. বাবা, তুমি লেখাপড়া বাক্কাউ করছো। আইএলটিএস খান কমপ্লিট করিলায় না কেনে? তে তো আজকে তুমারে আমি টেকাই দিলাম না। ও তো করাইবার তো অনো আনছিলাম। না রে বাবা, অকলতা আমি এক খরচে করতাম, স্যার, আপনার, শুক্র ভাই, বুঝছো? তুমি উঠি যাও, আল্লাহ রসুলের নাম লইয়া। বালা থাকো, বুঝছো না? আর তুমার খরচ আমি দেখমু নে। আচ্ছা, তে আর আমি যুদিন পাই, এর ভিতরে যুদিন আইএলটিএস দেওরা পাই। কমপ্লিট করা, কমপ্লিট করা। রেজাল্ট বারাই গেছে, ওলা দামান তো। আচ্ছা, তে আমি দিও করমু। আচ্ছা, আচ্ছা। যাও গি রে ভাই, বেজার অইও না। আমি দেখমু নে তুমার লাগি বালা কুনু কইন্যা নি পাই। ভাই, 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 দেখ চাই, ও ভাই, ও ভাই, একবার। দেখলে, আমি কইছি আমার এখন আইএলটিএস কমপ্লিট করা দামান দরকার। অউ ঘটকে, শুক্র ঘটকে টেকা রুজি করা। এই, ও ভাই, ও নাই, ও যা, ও যা। ও ভাই, তুমি কিন্তু ওর কুন্তা কও না, হ্যাঁ? আমি কিতা কইতাম? এই, তুই কই গেছলে লো? হ্যাঁ? তোর লাগি আমি কত কষ্ট মষ্ট করি এখন আইএলটিএস দামান তুকাইরাম, চড়ছিলাম। আর তুই দেখা যায় গাঁওর মাঝে বানে বানে ঘুরস। তুই কই গেছলে? গেছলাম ও ভাই গাঁও চক্করো। কেনে, কুনু সমস্যা অইছে নি? ও মাই, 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 গাঁও চক্করো আছি। এর মাঝে গেলা বুক ফুলে কইরা আমি গাঁও চক্করো আছলাম। বুঝা যায় তাই গাঁও চক্কর দি আইএলটিএস পাস করি আইছে। এরে, কুনু সমস্যা কিনা তাইলে তুমি কও। ছোট আফা, তুমার ভাইসাবে তুমার লাগি দামান দেখরা। তুমারে চাইরা বালা একটা দামান্দর গেছে বিয়া দিতা। তুমি যুদি অলা গাঁও চক্কর দেও, মাইনষে নু বদনাম গাইবা। ও ভাবি, আমার গাঁওত আমি চক্কর দিতাম, ইনো আবার বদনামর কিতা? আর তারা কিতা বদনাম বা করতো? ইতা তুমি বুঝতায় না। হুনো গো বইন, ফুরি অইয়া জন্ম নিছো, সব সময় সব প্রশ্নর উত্তর পাইতায় না। তুমার ভাইয়ে যখান কইন, অখান হুনিয়া চলিও। ভাবি, তুমি তাইন আমারে যে সময় যেটা কইরায়, অকটা তো আমি মানিয়া নিরাম। কুনু সময় কিতা তুমার মতর বাইরে আমি গেছি নি? বা আপনার মতর বাইরে গেছত না, যাইছো না। আর কুনু সময় তুই একলা একলা টই টই করিয়া গাঁওর মাঝে চক্কর দিস না। তুই বুঝতে অইবে, তুই বেটি গো, তুই ফুরি গো। চাইলেও বেটাইন্তর লাখান তুই গাঁওর মাঝে চক্কর দিলে মাইনষে তোরে বালা পাইতো না। ইটা তো তোর মাথার মাঝে হারাইতে অইবে। আমি তোর লাগি কতখান কষ্ট করলাম গো, তুই কেনে বুঝস না, হ্যাঁ? আমরার বংশর মাঝে কেউ লন্ডনি নাই। বাপের জন্মও দেখছি না একজন লন্ডনি আমরার বাড়িত আইছে, আর একটা সেন্টার ক্লাস আমি পাইছি। এর লাগি মনমোহন ভাই স্বপ্ন দেখছে, তুই আমার হুরু বইন, তোরে তো লেখাপড়া করাইছি, কিন্তু তুই তো ইংলিশো বালা নায়, ফেল করছস তুই ইংলিশো, বারবার তুই ফেল করস, যে কুনু সময় 33 টাইম ধরে তুই তুলতে পারস না। এর লাগি ভাইয়ে মতামত লইছি, ওলা খানো একটা মনমোহন মত লইছি, যে দামান্দর আইএলটিএস কমপ্লিট করা থাকবো, তার লগে তোরে বিয়া দিয়া জোড়া লাগাইয়া তোরে আমি লন্ডন পাঠাইতাম। আমার স্বপ্নখান তুই নষ্ট করিস না। অগুরে বুঝা, বালা কইরা। যা করে দি যা, যা। আইও। কি দেখো এবুল, মাতের বা। আমি কিতা মতের বারে গেছি? গেছত না তুই যাইবে কি না কিতা? তো নেট করো না কিতা, হ্যাঁ? মা বাপ নাই, বউত কষ্টে তোরে বড় করছি কিন্তু। আমার স্বপ্নগু পূরণ অইতে অইবো, কইলাম আয় না। নাইলে বড় অসুবিধা অইবো। দেখো বা শুনা, কত বড় অইছে তাই। গাঁওর মাঝে ঘুরায় চক্কর দে। মাইনষে কিতা কইবো? অগুরে বুঝা বালা করি। এরে হুনো, অউ চেয়ার টেয়ার অতা নিও, আমি যাইরাম বারেদি। আল্লাহ, যাইতায় তো। মাই, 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 মাই। বিয়ামলের ঘরো বিয়ামল, আলস্তুরির ঘরো আলস্তুরি, হে? এ বস্তারে অনো ফালাইয়া থইয়া গেল গি। এরে আমার বাড়ি, আমার বাড়িখান তো বস্তাটা দিয়া আইলো না। উঙ্গা আলস্তুরি, উঙ্গা কিফটার ঘরো কিফটা। তোর শরীলো কিতা জোর নাই নি রে? দেখো চাইন বা শুনো, অখন ই বস্তাটা আমি লইয়া যাইতাম কিলা? তার গেছে 1000 টা টেকা পাই। কইছিল 1000 টেকার বদলা ধান দিবে এক বস্তা। বস্তাটা না বাড়িত দিয়া আইলো না হে। বাবা রে বাবা, তার ইজ্জত অইলো। ইটা ওয়াশটাব কিলা আমি লইয়া যাইতাম? ইয়াল্লা, ভাইসাব, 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 ইলা কোমর ডুলাইলিবা, কোমর ডুলাইলিবা। ইয়াল্লা। কে ভাইসাব, আপনে কে? আপনারে তো ঠিক চিনতা পারলাম না। আমারে চিনতা না ভাইসাব। আমি এক জনম দুঃখী। ই অত বড় বস্তা যুদি একলা তুলা দিন, কোমরর নাব ডুলি যিবো। অখানউ ভাইসাব, এক বিয়ামলর লগে বাচ্চার গেছে কয়েকটা টেকা পাইতাম ভাইসাব। এ কইছে টেকা দিতা পারতো না, তার ধান পড়ছে ইবার, বুঝছইন নি? আগুন মাইয়া ধান আমারে দিয়া গেছে এক বস্তা। বারবার উঠিয়া কইলাম, আমার বাড়িত দেওয়া যায় ধান। হে বস্তা অগু তিন পথর মুখো ফালাই থইয়া গেছিল। আমারে বিপদি করলো না নি ভাইসাব। ও, আপনে জনম দুঃখী কিতা কইলা বুঝলাম না। আচ্ছা ভাইসাব, আপনে কে? আপনার পরিচয়টা দিন চাই। আমি তো আপনারে আমরার গাঁওত আর কুনু সময় দেখলাম না। কেনে, কই থাকি আইছো? কইলাম না নি ভাইসাব, আমি এক জনম দুঃখী। ই জগতে আমার আর কেউ নাই, মাও নাই, বাপও নাই, এক ভাই আছিল। এ অইলো জুয়াখুর, আমার বড় ভাই। আর বিয়া করা বাদে সব সম্পত্তি বউরে লইয়া বেচিয়া খাইয়া জুয়া খেলিয়া হকলতা হারিলিছে। অউ ভাইর লগে দরবার করিয়া আমারেও বেটায় বার করিয়া লাইছে বাড়ি থাকি। অউ আইছি ভাইসাব, যে আমি তো লেখাপড়া জানা আছে, বিএ পাস করছি, অউ ফুরুতাইন্তরে পড়াইমু অথবা যুদি বালা কেউর ঘরো জাগির উগির থাকতাম পারি, তে আমার লাইফটা আমি আমার করলাম। আমি আবার আইএলটিএসও পাস করছি। আপনে আইএলটিএস পাস করছইন? ইয়াল্লা ভাইসাব, আমি তো পাগলর মতো আইএলটিএস পাস করা দামান তুকাইরাম ভাইসাব। আপনে দেখা যায় আইএলটিএস পাস করা দামান। আচ্ছা ভাইসাব, বেজার অইবা না। আপনারে তো কইলা, আপনার ভাইয়ে আপনারে বাড়ি থাকি বিদায় করাই দিলাইছে। অখন যুদি আমি আপনারে আমার বাড়িত রাখতাম চাই, আপনার কুনু আপত্তি আছে নি ভাইসাব? জি না, আপত্তি থাকতো কেনে? আপনে যুদি মনো করইন আমারে রাখলে আপনার উপকার অইবো, আমার তো মাথা গুজার এখান ঠাই নাই। আমিও তো অলা আশা করিয়া বাড়ি থাকি বারাইছি, যুদি কেউর দয়া অয় আমারে জাগিরও রাখে, লজিংও রাখে, তে আমি আমার কর্ম করিয়া বাচ্চা কাচ্চা পড়াই আমি তো অলাউ থাকতাম চাইছি। আপনে কইলে আমার কুনু আপত্তি নাই। ইয়াল্লা, ইয়াল্লা, তে তো খুব বেশি ভালা অইছে। আচ্ছা ভাইসাব, আরোখান কথা জিকার করি, আপনে বেজার অইবা না। আপনে কিতা বিয়া করিলিছইন নি না অখন একলা রইছইন? জি না, আমি এখনো বিয়া শাদি করছি না। আলহামদুলিল্লাহ, আল্লাহ তুমি যারে দেও তারে চাপ্পর মাইরা তুমি দেও রে আল্লাহ। না, অখান কইতাম চাইরাম ভাইসাব, বেজার অইবা না। আসলে মূল বিষয়টা অইছে কি, আমি বাক্কা দিন ধরি মনে মনে স্বপ্ন দেখরাম, আমার বইন গুতারে একটা আইএলটিএস পাস করা দামান্দর লগে বিয়া করাইয়া হকল খরচ পাতি আমি দিয়া লন্ডন পাঠাই দিতাম। আপনে যেবলা কইরা আপনার ভাইসাব জুয়াখুর, তাই আপনারে বাড়ি থাকি বিদায় করি দিলাইছইন। আপনে তো দুঃখী মানুষ, আপনে যুদি বেজার না অইন আর আমার কথায় রাজি থাকইন, আপনে আমার বাড়িত কতখানি থাকউক্কা, হ্যাঁ, আপনার হকল কাগজপত্র প্রসেস কইরা আমার বইনরে দেখউক্কা, যুদি আপনার পছন্দ অয়, তাইরে বিয়া করি আপনে লন্ডন যাইবা। ঠিক আছে নি ভাইসাব? আমার কুনু আপত্তি নাই, আপনে যেখান বালা মনো করইন, অখান তো অইবো, অসুবিধা নাই। ইয়া আল্লাহ ভাইসাব, অখানটা তো একটু কষ্ট করি, কেউ বেজার অইবা না? জি না। ধরা তো লাগবে। ধরউক্কা ভাইসাব, বিয়া আমলের পথ তো গেছি। ইয়া আল্লাহ। দেখইন যান, দেখইন যান। জি, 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 জি। এই গো, আমার লগে, আমার কাছে এই। এই গো ভাইসাব। সুমাইয়া! ও সুমাইয়া, আয় না। ও দেখা, আমি ধরলাম। ভাইসাব, ভাইসাব, কষ্ট করি দিলা আপনে। ই কিতা? ধানর বস্তা ইগু আনিয়া দিতে পারছো না, তুমি বইয়া আনলায় নি? মাতিও না, বেমালর পর কথা মাতিও না। এর কথা মাতিয়া লাভ নাই, বাদ দেও। ধানের বস্তা আনাত গিয়া কিন্তু আমি আমার ভাগ্য ফিরাই লিছি, বুঝছো নি? আয়নার লাগি তো না, বলতে, এখন আইএলটিএস পাস করা দামান আমি পাই লিছি। ও, ভাইসাব, ও আমার তাইন আর কি। আসসালামু আলাইকুম। খুব ভালা মানুষ, খুব ভালা মানুষ। এই, আয়না, তাড়াতাড়ি, তাড়াতাড়ি করি দিলি, যা। ভালা করি একটা রুম তাড়াতাড়ি দেখাই, দেখো, তুই আমরা বাড়িত থাকবা। আরেকটা। যাউক্কা ভাইসাব, যাউক্কা। বড় ভালা একটা মানুষ। যাউক্কা, যা, ভালা করি রুম দেখাই দে। ভাই, কাম লই গেছি, আল্লাহ। এরে, বস্তা আনাত গিয়া না নি, ভাগ্য একবারে ফিরাইয়া লই আইছি। বেচারা অখানর মাঝে মানে আয়রা আর কি। আর আমি বস্তা লওয়া, আখতা আমার কান্দাত আইছে বেচারা। আর কয়, "ভাইসাব, বস্তাটা ইলাখান লইবা না, একলা একলা দুখ পাইলিবা, কমরো দুখ পাইলিবা।" আমি তো অবাক। আমি কই, "অখনের জামানাত মানুষ অলা আছে, পরার মানষর লাগি অত দুঃখ কষ্ট।" পরে মন মনে আমি জিগা করলাম, "না, না, ভাইসাব, আপনার বাড়ি কই, কিতা করইন?" দেখা যায় দুনিয়াত কেউ নাই। এক ভাই আছে জুয়াখুর, অগুয়ে বাড়িত লাইছে, গর্দনা ধরে বার করিয়া। বেচারা কিন্তু ভালা শিক্ষিত, বিএ পাস করছে, এর মাঝে আইএলটিএসও কমপ্লিট করছে। অখন আমি মনে মনে ভাবলাম, আমি তো বাক্কা দিন ধরি আইএলটিএস পাস করি এগু দামান তুকাইরাম আমার বইনর লাগি। ও ফাউকতারে দেখো কেমনে কেমনে ওগুলো লাটারা লাগাই দিতে পারো নি। বইন কোথায় বিয়া বইয়া, আর তারে আমি হকল খরচ দিয়া লন্ডনটা পাঠাইলেই আমার শান্তি, আর কিছু লাগতো না। ঠিক আছে না? ও, ঠিক আছে। তুমি আয়না বুঝারে বুঝাইও। আমি আয়নারে বুঝাই কইমু, তুমি টেনশন করিও না। আচ্ছা, ও তো এটা বাঁচানি বাঁচাইছো বউ। ওটা তো ধরো, বাবা ধরো, বস্তাটা দুজনে মিল্লা নিয়ে গো। আমার মাথার মাঝে ধরাই গেছে, কত পাপ। আল্লাহ, ভালা অইছে রে ভাই। ও ধানর বস্তা, তোমারে ধন্যবাদ। তোমার লাগি আইএলটিএস দামান পাইছি। আচ্ছা, ইংলিশ অত কঠিন, আপনে হিকলা কিলা? আমি কত চেষ্টা করছি, পারছি না হিকতাম। আসলে তুমি যেলা কঠিন ভাবরায়, বিষয়টা অত কঠিন না। এটা একটা দেশর মাতৃভাষা। এগু যদি তুমি তোমার আয়ত্তে আনিলাও, দেখবা এগু বাংলা ভাষা থাকিও তারারটা আরো সহজ। দেখো, আমরার দেশো অনেক মানুষ আছে, যেমন তারা কুনুদিন লেখাপড়া জানে না, কিন্তু তারাও বিদেশর মাটিত লন্ডন, আমেরিকা গিয়া অনর্গল ইংলিশে মাতে। দেখবা, আমরার দেশর অনেক বই পুস্তক পাস করা শিক্ষিত থাকিও তারা বেশি মাতে, কিন্তু অভ্যস্ততার একটা ব্যাপার স্যাপার আছে। অসুবিধা নাই, যেহেতু ভাইসাবে আমারে রাখছইন, আমি আছি কেন? আমি যদি একটু চেষ্টা করি, তুমিও পারবা। আমার লগে একটু সময় দেওয়া লাগবো। একটা কথা জিগাইতাম। কিতা? যে ভাইসাবে একটা কথা কইয়া আমারে রাখলা যে আমি আইএলটিএস পাস করছি, তান বড় একটা স্বপ্ন, আমারে দিয়া আর তোমারে দিয়া যে ভাইসাবে একটা জিনিস চিন্তা করছো, ইগুত কিতা তোমার মত আছে নি? আমার মত আছে, আমার ভাইয়ে যেখান কইবা অখানউ। আলহামদুলিল্লাহ। তবে ধন্যবাদ তোমার ভাইরে আর তোমারে, যে ইলা ভাইয়ে একটা বইন, ইলা একটা বইন ঘরো থাকা আসলে ভাগ্যর ব্যাপার। আইজকাল দেখা গেছে কিছু কিছু পরিবারো ছোটরায় বড়রার কথা মানে না, তার মতে মতে চলে, একটা যায় ঝামেলা থাকি যায়। আর আমি প্রায় সময় ফলো করি, দেখছি তুমি তুমার ভাইর কথা খুব বেশি মানিয়া চলো, এই জিনিসটা আমার কাছে ভালা লাগছে। আসলে আমি চাই না আমার কারণে আমার ভাইয়ে কুনু কষ্ট পাক। সুন্দর কথা। আচ্ছা, আরো একটা পার্সোনাল কথা জিকাই, যদি কুনতা মনো না করো। কউক্কা। ওই, তুমার কেউরে ভালা লাগে নি, কেউরে ভালা পাও নি? জি না, আমি কেউরে ভালা পাই না। অইলে গাঁওর দুই একজনে আমারে ভালা পায়, তারা আমারে কইছইন, অইলে আমি রাজি অইছি না। কারণ আমি যদি রাজি অই, আমার ভাইয়ে কষ্ট পাইবা। আমার ভাইর স্বপ্ন আমারে লন্ডন পাঠাইতা। আমি অখনো চাই আমার ভাইর স্বপ্ন পূরণ অউক। ই বিষয়টা হুনিয়া আমার খুব বেশি আরো ভালা লাগে। যাই হোক, তুমি যেনে তুমার ভাইরে সঙ্গ দিরায়, তারার কথা মতো চলরায়, ভাই ভাবিরে লইয়া সুন্দরভাবে চলরায়, অগু হকল সংসারো দেখা যায় না। আচ্ছা, আরো একটা কথা আমি জিকাই, যদি কিতা? কথা অইলো গিয়া যে ভাইয়ে চাইরা, আমি তো আইএলটিএস পাস করছি, আমারে দিয়া তুমারে একলগে লন্ডন পাঠাইতা, তুমি কিতা আমারে ভালা লাগছে নি অথবা আমারে কিরকম দেখরায়, অউ বিষয়টা জানলে ভালা। আর যদি লাগে না তাইলে অসুবিধা নাই, আমি শিক্ষিত মানুষ, আমি অত বেশি ইয়ে করতাম না। তুমার গেছ থাকি হুনলে আর কি বিষয়টা আমি পরিষ্কার অইতো। আপনারে আমার তেমন একটা খারাপ লাগছে না। অইলে বিয়া শাদির বিষয়ে আমার ভাইসাবে আমারে যেখান কইবা, আমি অখানো রাজি আছি। হ্যাঁ, ঠিক আছে। ই কথাখান হুনিয়া আমার মনর মাঝে যে একটা দুশ্চিন্তা আছিল, ইটা দূর অই গেছে। আরো একটা কথা আমি জিকাইলাম, বিরক্ত অইও না। কউক্কা। অউ যে আমি তুমারে লইয়া লন্ডন যাইতাম, স্পাউস অইয়া যাইতায় তুমি, আইএলটিএসর যে ভিসায় আমরা লন্ডন যাইতাম, ইগু তো আসলে বাক্কা প্রসেসিং তো বাক্কা টেকা পয়সার ব্যাপার, 30-35 লাখ টেকার ব্যাপার। ভাইসাবে তো কুনু কাম কাজ করইন না, অত টেকা তাইন কিলা ম্যানেজ করবা? হুনইন, আপনে ইতা টেকা পয়সা লইয়া কুনু চিন্তা করবা না। আমার ভাইর ব্যাংকর টেকা জমা তো আছে, আমারে বিয়া দেওয়ার লাগি আমার ভাইয়ে টেকা রাখছইন। আর আমরার তো জাগা জমির অভাব নাই। আচ্ছা, বুঝতাম পারছি, বুঝতাম পারছি। এর মাঝে আরোখান কথা জানইন নি, আপনে বাড়িত আওয়ার পরে আপনার লগে তো আমার বিয়ার মাত চলের না নি, আমার ভাইয়ে যত টেকা তোলা করছিলা, মানে ব্যাংকো থইছিলা বিয়ার লাগি, অউ সব টেকা ব্যাংক থাকি তুলিয়া আনিয়া বাড়িত রাখছইন। ও আচ্ছা, আচ্ছা, অতার লাগি তো ভাইসাবে বারবার একটা কথা কইন যে ধীরে ধীরে কাম করে রহমানে আর তাড়াহুড়া করে শয়তানে। আসলে তুমার ভাইরে না দেখলে আমার বুঝা অইলো না যে একটা বইনর লাগি একটা ভাইর কতটুক চিন্তা ভাবনা থাকে, কতটুক কষ্ট পরিশ্রম করে, কত স্বপ্ন দেখে। আচ্ছা, যাই হোক, অসুবিধা নাই। এক কাম করো, তুমি অখন বাড়িত যাওগি, আখতা যদি গ্রামর কেউ দেখে, একটা বদনাম দিলাইবো, আমি কলঙ্কিনী অইযিমু। আচ্ছা, সমস্যা নাই। আর আমি যাই, তুমাতান গাঁওটা একটু ঘুরিয়া দেখি, ভালা লাগে আটলে বিকাল বেলা। আচ্ছা, ঠিক আছে। ও বাবু, না, খাড়াও চাই, খাড়াও চাই। বুঝলাম না কিতা বিষয়। তুমার সামনে আমি দুয়া ধাক্কা পবন মুন্সি আটিয়া যাইরাম, সালাম কালামও নাই, বালা বুরাও নাই। আচ্ছা, বালা কথা, তুমারে তো চিনলাম না, তুমি কে রে বো? ই গাঁওত তো তুমারে কুনুদিন দেখলাম না। জি, আমার নাম অইছে জেড ইসলাম। ওই যে আপনারার গ্রামর বদর মুন্সি আছে? বদর মুন্সি আছইন। তানর বাড়িত আমি লজিংও থাকি। লজিংও? আমরার বদর মুন্সির বাড়িত তো ছাত্রছাত্রী কেউ নাই। বেটার এক বইন আছে। আচ্ছা, তুমি কিতা আইএলটিএস পাস করছো নি? জি, আলহামদুলিল্লাহ, আপনারার দোয়ায় আইএলটিএস পাস করছি। বুঝতাম পারছি, বুঝতাম পারছি। বদর মুন্সি তো বারে হন্য ওই আইএলটিএস পাস করা দামান তুকার। আমার গেছে মনে অর, অউ তুমি আইএলটিএস যেহেতু পাস করছো, অউটার লাগি মনে অয় তুমারে রাখছে, তাইলে ঘটনা তো অমনি ঘটি যায় নাকি। আচ্ছা, তুমার বাড়ি কই রে বো? জি, বাড়ি বেশি দূরে না। নাম কিতা? জগৎপুর। জগৎপুর বাড়ি বেশি দূরে। তুমারে বদর মুন্সি কুন সন্ধানে পাইলো? ঘটক দুইরা পায় না, আর আমারেও অবশ্য কইছিল, আমিও বউত তুকাইছি। তার বইনর লাগি আইএলটিএস পাস করা কুনু দামান পাইছি না। আচ্ছা, তুমি কিতা হাছাউ আইএলটিএস পাস করছো না বাউতাবাজি কুনতা আছে? জি, আমি আইএলটিএস পাস করছি। আপনে যদি চাইন তে আমার পরীক্ষা লইতা পারো, আমার সার্টিফিকেট আছে। তুমি যদি আইএলটিএস পাস করিয়া থাকো, তে তুমি লজিংও থাকতায় কেনে? তুমি থাকো জগৎপুর, তুমি অউ জাগাত বিয়া করিয়া কতদিন লন্ডন থাকতায়? তুমি কেনে ই আমরার গাঁওত আইয়া মরতায়? আসলে আমার অতীতে একটা দুর্ঘটনা ঘটছে, ওটার লাগি আমি বাড়ি নিশ্চয়, নিশ্চয় মামলা খাইয়া আইছো, আসামি। মামলার আসামি, নাইলে তো তুমি বদর মুন্সির বাড়ি আওয়ার কথা নায়। জি না। লুকাইয়া থাকরা, গাডা গাডিয়া থাকরা। যে কইলাম রাস্তাঘাটে বারাইবা না, লুকাইয়া থাকো। যে কুনু সময় আমরার গাঁওত পুলিশের আনাগোনা আছে। আপনে যেখান মনো কররা আসলে ইখান না, আমি কুনু মামলার আসামি না। আমার বাড়িত আমার বড় ভাইর লগে একটা ঝামেলা অইছে, অউ আমি বাড়ি থাকি বারাই আইছি। অউ কয়েকটা দিন আমি অনো তাইন আমারেও রাখছইন। আর কুনতা না। ওহো, ঘর থাকি বিতাড়িত অইয়া আইছো। জি। আর যাই হোক, সপ্তাহ পরে বদর মুন্সির বউত বড় আশা, আইএলটিএস আলা দামান্দর গেছে বইনরে বিয়া দিয়া বইনরে লন্ডন পাঠাইতো। পাঠাইয়া লন্ডনি গেরান খান বেড়া শরীলো লাগাইতো। আল্লায় বেটার আশাখান পূরণ করউক্কা। আর ইটা কুনু দুই নাম্বারি নাই তো তুমার মাঝে? জি না, ইটা কিতা কইন? আর কিলা কিলা লাগের ভাইর লগে ঝামেলা করি আইছো এক গাঁও থাকি আরক গাঁও, তার ভাই আইএলটিএস পাস করছো। তুমার তো ইলান অওয়ার কথা না, কাহিনীটা কিতা কইবায় নি একটু খুলিয়া? কপাল পুড়া অইলে যা অয় আর কি। আসলে আমার কপালো লেখা আছিল, আমার জন্ম মাটি ভিটা ছাড়িয়া আমি বারা বারাই ঘুরতাম। আর কুনতা না। আরে বাবা, তুমি যে লজতর মাত মাতরায়, ঠিক আছে, তুমারে দেখি মাত কথা লাগে শিক্ষিত। তারপর আমি বিষয়টা খুঁটিনাটি বিষয় তুকাইয়া দেখমু, তুমি অখন যাইতায় গি পারো। জি। আরে হুনিয়া রাখো, আমি পবন মুন্সী, গাঁওর নতুন বিচারি অইছি। আমারে যদি নেক্সট টাইম দেখো, আগে একটা সালাম দিবায়। অখন কও, সালাম দেও। আসসালামু আলাইকুম। আবার দেও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে অখন যাইতা পারো ভাইসাব। জি, আমি বাড়িত যাই। ও আচ্ছা, ওকে, যাও। যাও। বিষয়টা কিতা? অত সহজে বদর মুন্সিয়ে আইএলটিএস পাস দামান পাইলো, একটু তদন্ত করে দেখা লাগবো। এ, গুলজার ভাই নি? অয়, বদরুল, বালা আছো নি বা? অয় ভাই, বালা আছি। কিতা কররায়? অয়, বালা আছি। গুলজার ভাই, তুমি মুখে কইরায় বালা আছো, কিন্তু বুঝরাম তুমি আসলে বালা নায়। তুমি অতদিন আয়নারে বালা পাইতায়, অখন তাইর ভাইয়ে ওই যে আইএলটিএস আলা দামান এগু বাড়িত রাখিয়া, অখন ওগুর লগে তাইরে বুলে বিয়া দিলাইরা, তাই যাইবোগি লন্ডন। বুঝরাম ভাই, তুমার আসলে মানসিক অবস্থা বালা না। বদরুল, ব্যাপারটা অইলো গিয়া, আয়নার ভাই সিদ্ধান্ত নিছে আয়নারে লন্ডনি দামান্দর গেছে বিয়া দিতো। আয়নাও রাজি অইগেছে। আসলে ভালো পাওয়াটা আছিল অইলো গিয়া একতরফা। আমি আয়নারে বালা পাইছি ঠিকই, কিন্তু আয়না আমারে মন থাকি বালা পাইছে না। যদি আয়নায় আমারে মন থাকি বালা পাইতো, তাইলে অবশ্যই কুনুভাবেও তাইর ভাইর ডিসিশন মানিয়া নিলো না। মানিয়া নিছে অউ কারণে তাইও চায় উন্নত জীবনযাপন। এরলাগি আমিও দোয়া করি উন্নত জীবনযাপন করুক, আইএলটিএস পাস করা ছেলের লগে বিয়া করিয়া লন্ডন যাউক, সুখী অউক, এছাড়া তো কিছু করার নাই ভাই। বুঝছি ভাই, লন্ডন তো যাইবো, কিন্তু ভাই তুমিও তো খারাপ না, তুমারও তো অত টেকা পয়সা একটু দুর্বল, কিন্তু অত খারাপ না তো তুমি। তুমি তো দামান হিসাবে ভাই। আসলে বর্তমান জমানাটা এমন একটা সিস্টেমে গেছে, মানুষর চারিত্রিক বিষয়গুলা দেখে না, মানুষ হিসেবে সে কেমন, এটা কিন্তু আসলে কেউ দেখে না। মানষে দেখে কার ধন আছে, কার সম্পদ আছে, কার লগে কারে সম্বন্ধ করলে বা বিয়া দিলে সুখী অইতে পারবো, এই বিষয়গুলা কিন্তু মানষে দেখে বেশি। আমি আসলে এই বিষয়টা লইয়া চাইরাম না আর বেশি মাততাম। তুমি বালা থাকিও বদরুল, আর আমার লাগি দোয়া করিও, হ্যাঁ? আচ্ছা ভাই। ও মাই, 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 ই কুন ডাকাইতে আইয়া বড় করলো বা আল্লাহ গো আল্লাহ। কত বড় বড় স্বপ্ন দেখছিলাম আমার বইনগুতারে লইয়া গো আল্লাহ। আমার বইনগুতা লন্ডন যাইবা, আমার বংশর মাঝে কেউ লন্ডন গেছিল না। অগুতারে লন্ডন পাঠাইয়া অউ বংশর দুর্নামটা আমি হরাইতাম আছলাম রে বা। উঙ্গা শয়তানের ফুয়ায় কিতা করলো, তারে অত বিশ্বাস করি আমার বাড়িত জাগা দিছলাম। পারলো নি টেকা পয়সা আমার বইন সহ লইয়া যাইতো নি। আমি অখন কিতা করতাম? ও মাবুদ, আমারে তুমি বুদ্ধি দেও গো মাবুদ। ধীরে ধীরে দি ঠান্ডাটা বুদ্ধি দিলে অইবো গো মাবুদ। আমি অখন কিতা করতাম? হায় হায় রে, কি ভুল করলাম রে, কি ভুল করলাম। ও আল্লাহ, ও মাবুদ, অখন আমি কিতা করতাম? এখন আর কান্দিয়া কিতা করবায়? একজন মানুষরে তুমি চিনো না, জানো না, লইয়া আইলায় বাড়ি। তার বাড়ি ঘর কুনখানো, ইখানো তুমি জানো না। এখন ই শয়তান বেটায় তুমার বইনরে লইয়া কই গেছে, অখান খুঁজ খবর লাগাও। হায় রে কপাল, ইখান খুঁজ খবর তো লাগাইরাম। চাইরো মধ্যে আমি ফোন দিছি মাইনষরে। ই আত্তাবের এমন কুনু মানুষ নাই যে আমার বইনরে তুকার না। কুনু বাইদেউ তারারে মিলের না। শয়তানের বাইচ্চা কই লইয়া গেছে উকি দিল। আমি জানছিলাম না, এ যে ডাকাইত, এ যে একটা শয়তান। ভাবছিলাম শিক্ষিত বেটা, ইবায় বিএ পাস করিলিছে, ইবায় আবার উঠিয়া কইরো হে আবার আইএলটিএস কমপ্লিট করিলিছে। মনে মনে ভাবছিলাম, বইনগুতারে অউ সুযোগে বিয়া দিয়া লন্ডনি তকমাটা আমার শরীলো লাগাইলে অইলো না। মাবুদের আমার সুখ সহ্য অইলো না। আমি অখন কিতা করতাম, চউখে পথ দেখরাম না। আর কান্দিও না, কান্দিয়া কিতা করবায়? দেখো, কিতা অয়। আর কিতা অইবো? আমার কপাল পুড়ি গেছে রে ভাই রে, আমার কপাল পুড়ি গেছে রে ভাই। অত বিশ্বাস করিয়া মাস্টারগুতারে জাগা দিছলাম, ভাবছিলাম মনে কয় আইএলটিএস কমপ্লিট করলাম, অইগেছে। আমারও একটা স্বপ্ন আছলো, বইনগুতারে লন্ডন পাঠাইতাম। আমার পরিবারর কেউ লন্ডনি নাই। অউ স্বপ্নটা পূরণ করার লাগি আমি পাগল অইগেছলাম। শয়তানের বাইচ্চা আমারে কি ধাক্কাটা দিল রে ভাই। বদর ভাই, ডাকর একটা কথা আছে, অতি লোভে তাঁতি নষ্ট। তুমার অইগেছে অউ দশা। একটা বিষয় কিতা জানো নি বদর ভাই, তুমি আসলে বেশি লোভ করিলাইছলায়। তুমি চাইছলায় যে কুনু লাখান কলে বলে চলে, মানে যে কুনু লাখান তুমার বইনরে লন্ডন পার করতায়। কারণ ইটা তো আবার তুমারও দোষ নায়, আমরার বর্তমান যে সমাজ ব্যবস্থা, ওটাও চলের, সবেও খালি লন্ডনর পাগল, লন্ডনর পাগল। লন্ডন পরিবারর যে কোনো একজনরে ফাটাই দিতে পারলেউ অই গেছে, তুমি গেছলায় ওরকম। এর লাগি তোমার এই লোভর কারণে একজন সুযোগ সন্ধানীয়ে সুযোগটা নিছে, আর এই সুযোগটা তুমি করিয়া দিছো। বদর ভাই, মরীচিকার পিছনে দৌড়িয়া লাভ নাই, কেনে জানো নি? মরীচিকা কিন্তু দূর থেকে দেখতে খুবই সুন্দর, চক চক করে, কিন্তু বাস্তবে মরীচিকার কোনো অস্তিত্ব নাই। যাই হোক, যা অইবার তো অই গেছে, অখন কান্দাকাটি করি কিতা করবে? আও, দুইজনে মিলে খুঁজিয়া দেখি তোমার বইনরে পাইনি। আরে ভাই।